จักบาทน้องเตี้ยเนี่ย ขอจับเบิ่งหน่อยเด้อ บ่ได้แขวนได้บายก็มีแฮงนะนี่ อย่าได้มันถลอกเด้ ฮะ ถลอกเด้ มันถลอกบ่ อ๋อ ใช่เด้ จมซิวบ่นี่ จมซิวบ่หรอก ไฟโซลาร์เซลล์ ยังน่ะ มาแต่ไสน่ะ มาแต่ไสน่ะ ฮะ มาแต่นา โอ้ย สบายใจ ขายเท่าไหร่น่ะ 200,000 ยังใหม่เลย ยังใหม่อยู่ มาขายยังน่ะ ขายยังน่ะ ขายอะไรของเจ้าเองบ่ เออ ไฟโซลาร์เซลล์บ่ มาขาย นี่บ่ โอ้ ยังเต้นอยู่เนาะ เนาะ มื้อนี้ก็ถือว่าแดดพอสมควรพี่น้องเอ้ยเนาะ กราบสบายดี สบายดีและสวัสดีเด้อพ่อแม่พี่น้อง ป้าลุง เอฟซี เบิดสู่ผู้สู่คนเนาะ ยินดีต้อนรับเข้าสู่ช่องยูทูบบ่าวบุญเผย Channel อีกแล้วพี่น้องเอ้ยเนาะ เอาพบพ้อกันมื้อนี้ก็อยู่บ้านโพนซิมพี่น้องเอ้ยเนาะ มื้อนี้ก็เข้ามาเยี่ยมยามเนาะ หรือว่าทางน้องเตี้ยพี่น้องเอ้ยเนาะ หลังจากที่ว่าเลิกจากขึ้นเฮือนขึ้นซานเพิ่นแล้ว ทางบ่าวบุญเผยก็บ่ได้เข้ามาเยี่ยมยามตามไถ่ทั้งน้องเตี้ยแน่เนาะ ว่าบ่ฮู้ว่าสิอยู่ดีมีแฮงอยู่บ่พี่น้อง หรือว่ามาอยู่เฮือนใหม่เนาะ เป็นจั่งใด ฝันดีอยู่บ่เนาะ ได้โชคได้ลาภอยู่บ่ เพิ่นมาแบบอยู่นอนน่ะบ่เนาะ หรือว่าใด นอกจากที่ว่าขึ้นเฮือนขึ้นซานมาแล้วเนาะ หรือว่าไปยังไปอยู่นอนอยู่นั่นบ่เนาะ ไปซะพี่น้องเนาะ มาฮอดมาถึงแล้วก็เข้าไปติดตามรับชมเบิ่งนำกันเด้อพ่อแม่พี่น้องเอ้ยเนาะ เหลือมมากเนาะ เหลือน้องเตี้ย เจ้าของสวนวังอยู่นั่นเพิ่นมาแล้วก็ทักมาเพิ่น บ่ทักปานหยัง ก็ต้องกินยา กิน สบายดีไหมลูกหลานน้อย สบายดีเพิ่น สบายดี โดย สบายดี เป็นจั่งใดคือนั่ง มานั่งโศกนั่งหงอยนั่งเหงา ให้อกหักบ่ ฮะ บ่ อกหักบ่เดี๋ยวนี้ ฮะ เป็นจั่งใดซะ เป็นไข้ อ๋อ เป็นไข้ ไข้ที่ชนบ่ เป็นไข้จักมื้อล่ะ แต่หลายมื้อแล้ว ไปหลายมื้อแล้ว แต่มื้อขึ้นเฮือน อ๋อ ก็แต่เริ่มหลังจากที่ว่ามื้อขึ้นเฮือนมาแล้วแหละ บ่สบายเลยบัดนี้ โดย เออ บ่แม่นไปกินขนมน้ำบอกน้ำหวานหลายโว้มื้อนั้นน่ะ ย่านอยู่เบิ่งนี่ ถือว่าตั้งแต่มื้อขึ้นเฮือนผมพี่น้องเนาะ บ่ได้เข้ามาเยี่ยมยามทางน้องเตี้ย เป็นจั่งใดมานอนเฮือนใหม่นี่ ฝันดีอยู่บ่ ฝันดี ฝันว่าจั่งใด ตอนนั้นฝันเลขกะปู เลขกะปู อ๋อ บ่ได้ซื้อบ่ เอาออกบ่บ่เลย บ่ออกซ้ำ ออกอยู่ไทย ออกอยู่ไทยพู้น อ๋อ ไทยออกโดยควาย เออ เอฟซีเพิ่นซื้อหลาย เพิ่นโทรให้เอฟซีซื้อ หลังจากขึ้นเฮือนใหม่แล้วก็เปลี่ยนไปเนาะ น้องเตี้ยก็ละบัดนี้ คือยัง คือว่าแหละพี่น้องเนาะ เพิ่นก็บ่สบายก็เลยหย่อนลงหน่อยหนึ่ง ลงหน่อยหนึ่งนี่ก็จะว่าเกือบ 2 โลพุ้นจักบ่ ยังเฮ็ดได้เป็นหวัดบ่เดี๋ยวนี้ เป็นหวัดอยู่ นี่ กินขนมหลายบ่ได้ คลำก่อน ช่วงนี้เป็นไข้เป็นหนาว มาบัดนี้รถบ่ธรรมดาเด้อเนาะ ดื่มเด้ออยู่ในคอนี่ อ๋อ ดื่มเบิ่งได้กินนี่ จักบาทน้องเตี้ยเนี่ย ขอจับเบิ่งหน่อยเด้อ บ่ได้แขนได้บายก็มีแฮงนะนี่ อย่าได้มันถลอกเด้ ฮะ ถลอกเด้ มันถลอกบ่ อ๋อ ใช่เด้ เจ้าซื้อบ่นี่เด้ หืม เจ้าซื้อบ่หลอกไฟโซลาร์เซลล์ ยังน่ะ บ่ได้ใช้น่ะ ไม่ใช่น่ะ ตัวละ ฮะ ตัวละ บ่ได้นะ โอ้ย จังหวะแต่ขายเท่าไหร่น่ะ 200,000 ยังใหม่เลย ยังใหม่อยู่ มาขายยังน่ะ ขายยังน่ะ ขายอะไรของเจ้าเองบ่ เออ ไฟโซลาร์เซลล์บ่ มาขาย นี่บ่ โอ้ ยังเต้นอยู่เนาะ เนาะ บ่เคยเห็นแบบนี้เนาะ ไอ้รีโมท รีโมทบ่ได้จ้ะ รีโมทมันบ่มี รีโมทบ่มี เออ มีรีโมทนะพ่อ มันสิฮู้อยู่ว่าอะไรวะรีโมท เอาเปิดได้แล้วบัดกลางคืนมันบอกมันจะฮู้ เครื่องมันว่ามันยังเดี๋ยวเชื่อ บ่ได้ซื้อ เอามาขายใหม่เนาะ ขายใหม่ก็ได้ โอ้ สบายดีเด้อเนาะ บ่าวสาลี เบิดสู่คู่สู่คน บ่าวแสนเพิ่นมาขายหยังบ่าวแสนกินนี่ โอ้ย ไฟโซล่า ไฟโซล่าบ่ กล้าซื้อแล้ว พอใช้อยู่เนาะ นอนห้องใดเจ้าน่ะ เบื้องอันบ่ ใช่บ่ อยู่เบื้องนี้ เบิ่งในตู้ แม่ตู้เนาะ ธรรมดาแล้ว พ่อตู้กับแม่ตู้ก็ต้องนอนอยู่ทั้งห้องพี่ เอ้ย ตะลุมตะลางนี่ไว้เครื่องไว้ของเนาะ เป็นพวกข้าวพวกน้ำให้อยู่ให้กิน เป็นพวกเครื่องครัวแหละพี่น้องเนาะ ห้องน้ำห้องในก็ใส่ละ มันหิวอันนั่นแหละ เออ หิวนั่นแหละ ไปหาท่านไปหาลักเอา กินข้าวยังน้องเตี้ยมื้อนี้ ยังบ่กิน ยังบ่ได้กินอยู่ โดย เออ นั่นแหละเจ้าจังเมื่อยอยู่บ่กินข้าว มันก็ซ้ำกับมันทั้งบ่าวสิงห์กินนี่แล้ว เบิดมื้อเบิดเว็นบ่กินข้าว มันแบบบ่คิดอยากบ่ มันข้าวบ่แซ่บบ่ โดย เออ ซักยาอยู่บ่เป็นไข้ ซัก ซักอยู่ โดย จักเข็มล่ะ สาม สามเข็มพู้น โอ้ ใส่น้ำ แต่ก่อนซักแต่เข็มเดียวเซา เข็มเดียวเซา วันนี้สามเข็มยังบ่เซาอยู่ โดย เจ้าต้องใส่น้ำเกลือนำ ใส่น้ำเกลือคือว่าบ้านเฮาเอิ้นว่าใส่สโลมหั้นนะ คือบ่ใส่มานอนใส่เฮือนนี่ บ่ไปใส่อยู่นั่นก็ได้ มันจึงมีแฮงในร่างกาย อันนี้ตอนนี้เจ้ายังสะลึมสะลืออยู่นี่นะ หรือว่าเป็นนำสอยทองใหญ่นี่บ่ ไผซื้อมาให้เจ้า แม่ แม่ แม่อยู่ไทยแม่นบ่ โดย โอ้ ซื้อสร้อยมาให้ลูกสาวเป็นบาทพู้นนะ บ่ธรรมดาเด้อนี่ โอ้ ทองไทยบ่ธรรมดาเด้อพี่น้องเนาะ ผู้ เฮ็ดได้นี่ ปล้นเอาเลยเนี่ยนี่ เตี้ยเขาว่าปล้นเอาเลยนี่ เออ สายผูกแขนก็แต่มื้อผูกเฮือนบ่นี่ โดย ถอดออกบ่ได้อันนี้ อันใหม่ อันใหม่ โดย ได้จักมื้อแล้ว อันใหม่ ขามาอันใหม่นี่ แบบประมาณ 3-4 มื้อแล้ว เออ 3-4 มื้อ แก้วนำก็ได้นี่ ยงไว้ทางพระอาจารย์นี่ มันดำแล้ว มันหลาย แก้วนำ ตัดออกนำ มีผ้าใหม่ก็ผูกใหม่ใส่ อยู่เบิดกู้คนมื้อนี้เนาะ บ่ได้ไปพุ้นเลยบ่ ไป ไปอยู่ ไปแล้วมา ไปแล้วก็มา โดย ไปจอบสวนเนาะ ทำนาแล้วผู้อยู่บัดนี้ บัดนี้อยู่เฮือนอยู่พี้บัดนี้ มาอยู่มาหยังแล้วก็มันก็อบอุ่น หรือว่ามันก็คักอีกแบบหนึ่งเด้อ นี่คือล่างเย็นจ้ะพี่น้องเนาะ เดินเฮือนเดินชานของทางน้องเตี้ยเพิ่นก็แปนพี่น้องเนาะ เพิ่นเสียหญ้าเสียหยัง ผู้คักดี เฮ็ดอยู่เฮ็ดกินอยู่หั่นเนาะ ยังชาติเนาะ มีแนวต้มกอกต้มไก่รู้จักอันนี้นี่ ยังนั่นอยู่บ่ แกงเห็ดนี่เนาะ อุ่นไว้บ่นี่น่ะ ประตูก็ แกงเห็ด แกงเห็ดถ่านเนาะนี่ มาใหม่หม้อบ่ มีไฟอยู่บ่นี่ เออ มี ไผแกง แกงเองบ่ ประตูแกงเวียนเลย เออ ประตูน้องเตี้ย หม้อหยังซะตัวนี้ นี่หม้อตัวนึงต้มซี้นหมู โอ้ ทางนี้เราก็เอากอหมอกกอไม้มาใส่เนาะ หมากต้นกล้วย หมากหนอกหมากนัดบาดนี่ เออ คักเลย อันนั้นเฮ็ดหยัง เฮ็ดเตียงอีกเพิ่มอีกอันหนึ่งบ่น่ะ มันสิเอาไว้ถ้วยบ่วงล้างอยู่เนาะ เออ โอ้ ล้างอยู่ในเปื้อน เนาะ บ่ได้ปรุง ล้าง เออ เย็นคักปานหยังบาดนี่ อยู่นี่ มาทางนี้ มีกอไม้อีก เพิ่นกำลังสิเอามา ดูน้ำก็ลงมาตั้งไว้นี่บ่นี่น่ะ เออ นี่ว่าเฮ็ด นี่ต้องเฮ็ดโต๊ะเนาะ เฮ็ดโต๊ะตั้งบ่อนนี่ ทางแม่ตู้ก็บ่สำบายบ่ โอ้ย มีแต่คนบ่สำบาย บอกว่าหลานไข้แน่น่ะ แม่ตู้เป็นต่อ เออ เป็นไข้เนาะพี่น้องเอ้ย เพราะแมงวันนี่ก็หลายขนาดเนาะ พึกอยู่ คือโรงเรียนนี่พักแล้วเนาะ พักยาวเลยบัดนี้ ฮะ บ่ได้ไปอีก ยัง เดือนบ่ได้สิไป เก้า เดือน 9 แล้วก็แล้วพักยาวเติบ ไปฮอดเดือน 9 พุ้น ว่าแล้วก็ปิดเทอมหนึ่งนะเนาะ เปิดเทอมอีกบัดนี้แม่นเดือน 9 บัดนี้ เปิดเรียนน่ะ ขึ้นห้อง ป.หยังบัดนี้ 3 ป.3 บัดนี้ ฮ้อนบ่นอนกลางคืน ฮ้อน พัดลมบัดบ่ได้ใช้แล้ว ไฟโซลาร์เซลล์เนาะ ใส่เฮือนน้องหมู่บ่ เออ ทางน้องหมู่มิดอิ่มชิมอันนี้เนาะพี่น้องเอ้ย เวลาสิไปเฮ็ดเวียกแล้วแหละ ปิดไฟนะ ปิดไฟแล้ว เก็บกระโปะกระป๋อง ไว้ ไว้แล้ว ฮะ ว่าติดไฟยันแบบนี้นะ อย่าขโมยหน่อย เออ เฮา อยู่หลังหัวก็ได้ เพราะว่าบ่ติดหลังหัว เฮามีแต่ว่า ติดอยู่เทิงอยู่ทางพุ้นแหละ ติดกับเสากับหยังแผ่นมัน แต่ก็ดอกมันเฮาก็ติดกับอันหนึ่งเข้าไป เฮาใส่ เฮาก็ล็อกไว้ ประตูไว้ แล้วก็แล้ว ขึ้นบ่ได้ ใช่ค่ะ ไฟบ่ อ๋อ นั่นแหละ ก็ใส่ถ่าไปเนาะ สั่งประตูเฮา เขาบ่ย้านเนาะ เออ ชมพู่อยากลักอยากเอาแล้วบ่ย้านแล้ว แถวนี้น่ะ มีคนหนึ่งสงัดหมดเลย เขาในหมด อันนี้หาซื้อเลย เอาไผเข้าบ่ ทั้งพระอาจารย์บ่ โอ้ เฮ็ดหยังสิปลดให้บ่าวบ่ ฮะ เอาสิปลดให้บ่าวก็ปลดมา เออ คือเดือดเติมคักแท้ อากาศคือว่าแดดร้อนเบิดมื้อเนาะ เป็นไดหมากทางปุ้นน่ะ หมากไผ่หมากแงวฮ้องห่วงเบิดแล้วบ่ ฮะ ยังมีอยู่บ่ โอ้ เซาไข้มาบัดหน้า ยัน ได้กินแล้วหมากมะนาวเนาะ โอ้ย มันจะสิหล่นเบิด ในที่ได้จะได้กินบาดนี้เนาะ เอาเป็นอะไรบ่ คือตอนนี้ยาวเรื่องของ เพื่อนไผ อ๋อ บ่ได้ว่าการขายเงิน มันสุกบ่ สุก หมากไฟ หมากแงว แงว หมากแงวสูง สูงบ่คือต่ำ ต่ำบ่ ต่ำเลย เออ หวานอยู่บ่กินนะ หวาน โอ้ อยากได้อยู่เนาะ แต่ว่าถ้าอยู่ทางพุ้นก็หลายอยู่เนาะ ไปต่อยเอาบอลเจ้าบอลเก่าเลยอะ พวกหน้าทางน่ะเด้ ในทางนะ พวกหน้าทางใหญ่ๆ หวานได้นะ เพิ่นบ่ให้บ่ เลือกรักบ่ อุ้ย ไผให้เอา เพราะว่ามันเป็นนำหนทางเนาะ แม่น ขึ้นเอา ขึ้นชิดเอา ชิดเอาหากัน เมื่อแล้ว โอ้ย มันแข็งก็ได้หลายนะคะ ฮะ มันแข็งหลายที่ยังไม่เอาหั่นเป็นถ้วย โอ้ ข้อยเห็นเขาเจ้าเอากายไม้ขึ้นอยู่ โอ้ย เล็กน้อยก็ขึ้นแล้วมันแข็ง หวานได้เงี้ยว แม่น ถ้าเลือกชิมมันก็หวานอยู่ ข้างหน้ามันน่ะบ่ เออ บ่ได้อยู่ อยู่บนยังหวานลงเอาไข่ลง ไข่หลายอยู่ เดี๋ยว ใจบ่รู้ แล้วแบบ ไข่แมว เออ อ่ะ พี่น้องเนาะ มื้อนี้ก็มาอัปเดตเบิ่งเฮือนซานของน้องเตี้ยเพิ่น เข้ามาก็หลังจากที่ว่าขึ้นเฮือนซานแล้วก็บ่สบาย ทั้งน้องเตี้ยก็ได้ ทั้งแม่ตู้ก็เป็นต่ออีก เอา จั่งใดก็ดีเซาไวๆ เนาะ น้องเตี้ยไข้แน่แล้ว แต่ยังชิลืมชิลืออยู่ ฮะ ค่อยสิต่อ ฮะ แม่ตู้เซา แม่ตู้เซาบัด เอาก็เบิดเท่านั้นแล้ว ก็บ่เป็นคือเก่า บ่ บ่เป็น เจ้าไปฉีดยา แม่ตู้ก็ต้องไปซักยา ซักยาแล้วเข้าน้ำเกลือ เอาบ่ได้ได เจ้ามันอันน่ะ เจ้าเมื่อย เจ้าบ่กินข้าวบ่กินหยัง แต่ทางในทางท้องเฮาเนี่ยมันเมื่อยแหละ ต้องใช้น้ำเกลือ ไข้ของมื้อนี้ ไข้หวัดใหญ่ ถ้ามันได้เข้าแล้วเข้าทุกคนในครอบครัวนะ คือสิได้นี่ เจ้าเข้าเจ้าแต่ปิดปุ๊บนี่ ไปหาแม่ตู้แล้วบาด ต้องเข้าทุกคน มีแต่ว่าผู้ใดแข็งแรงแน่เลยก็บ่เป็นหยังพี่น้องเนาะ เอา โอเคเด้อพี่น้องเนาะ สำหรับคลิปนี้ก็จะได้ขอตัวจบคลิปลงแล้วเนาะ พบพ้อกันคลิปหน้าคลิปต่อไป มื้อนี้ก็บ่มีหยังมาอัปเดตเบิ่ง หลังจากที่ว่าเพิ่นขึ้นเฮือนขึ้นซานแล้วก็จั่งใดเนาะพี่น้องเนาะ อยู่ดีมีแฮงอยู่บ่ว่าซั่น มาบัดเป็นไข้ครับ จะว่าจะไปอยู่เนาะน้องเก้าบ่จัก ว่าอย่าลืมแล้วบัดนี้เนาะ ฮะ ยังอยู่เนาะ ซำนานะอยู่พุ้นบัดนี้เนาะ อันนี้เป็นเฮือน นั่นเป็นนาบัดนี้ โอเคซะพี่น้องเอ้ยเนาะ ไปบ๊ายบายก่อน สบายดีน้องหล่ะ สบายดี โอ้ย เซาไวๆ เด้อ โดย แข็งแรงไวๆ กลับมาสุขภาพเหมือนเดิม ใหญ่สูงคือเก่า อันนี้ลงนี่ ห่วย ว่าจักว่าโลปลายพุ้นจัก จักโลแต่เก่าน่ะเจ้าน่ะ หึ ฮะ บ่ได้หลายเลย เบาๆ เลย แม่นบ่ 5 โล โอ้ เดี๋ยวนี้ยังเบาๆ นะ บ่ได้ฮอด 20 โล หรือว่า 20 โลก็มันลงเลย เออ เบา เอาพี่น้องเอ้ย เซาไวๆ เด้อน้องหล่ะเด้อ ทั้งแม่ตู้เด้อ ไวๆ สบายดีเนาะ ก่อนแล้วหู